กราบสวัสดีกับพี่น้องเกษตรกรชาวนาทั่วประเทศ เจอกันอีกหนึ่งคลิปอีกหนึ่งมื้อ ในส่วนของมื้อนี้วันที่ 10 พฤศจิกายน 2568 มื้อวันจันทร์ มื้อวันทำงานของหลายๆ คน ตื่นแต่ดึก พี่น้อง ตื่นแต่เช้า ลุกนึ่งข้าวเป่าไฟ ตื่นเช้าได้งานหลาย ได้เวียกหลาย ตื่นสายได้เวียกน้อย ตามคำโบร่ำโบราณพญาเพิ่นว่า อัปเดตเรื่องราคาข้าว เมื่อวานการซื้อขายข้าวเปลือก ซึ่งร้านข้าวบางหม่องบ่เปิด แต่ว่าร้านหม่องที่เปิดมีอยู่สองร้าน แถวชุมชนบ้านพ่อใหญ่กานต์ แล้วกันหลายๆ พื้นที่เนาะ เมื่อวานมันเป็นวันอาทิตย์ บ่เปิด บัดนี้บ่เปิด แต่ว่าร้านน้อยสองร้านแข่งกันคักเลย แข่งกันคักในการรับซื้อข้าวโกยข้าวเปลือกกัน จากรอบเช้ามาอยู่ที่ 1,380 ถึง 1,400 พอตอนเที่ยงขึ้นมา 1,405 บาท พอตอนแลง ช่วงแลง เอาอีกบัดนี้ ขึ้นเป็น 1,040 บาท ตกกิโลละ 11 บาท 75 สตางค์ หรือว่าตันละ 11,750 บาทเด้ เมื่อวานนี่สิ้นสุดอยู่ประมาณนี้เนาะครับเนาะ สิ้นสุดอยู่ประมาณนี้ แต่สำหรับมื้อนี้ราคาข้าวน่าจะเปลี่ยน ราคาข้าวเปลี่ยนเป็นหน้ามือ หน้ามือเป็นหลังมือเลยเด้เนี่ย หน้ามือเป็นหลังมือเลย เพราะว่าร้านข้าวเบิดทุกร้านจะเปิดพร้อมกับโรงสีใหญ่พี่น้อง โรงสีใหญ่เมื่อวานเสนางคานิคม ปิดคือกัน โรงสีไฟไทยวัฒนา ปิดคือกันพี่น้อง ปิดเบิดเพราะว่ามันเป็นวันอาทิตย์เนาะ ส่วนมากคนเจ๊กคนจีนหรือว่าส่วนมากนายทุนใหญ่เพิ่นก็จะปิดในส่วนของวันอาทิตย์นี่แหละ เพราะว่าถ้าหากว่าทำงานวันอาทิตย์จะต้องจ่ายค่าแรงให้กับลูกน้อง ลูกจ้างสองเท่าเด้ สองแรงนั่นแหละเนาะครับเนาะ เป็นสองแรงเป็นสามแรงพุ้นละ ก็เลยปิดบัดนี้ พอปิดแล้ว พอปิดแล้ว ในส่วนของโรงสีพอปิดแล้ว ก็เฮ็ดให้ข้าวที่เกษตรกรชาวนาเกี่ยวไปลงที่ลานรับซื้อข้าวเบิดเลย เมื่อวานเนี่ย แต่ว่ามื้อนี้เด้ มื้อนี้เบิ่งเด้อ ราคาข้าวนี่จะเปลี่ยนแปลงแน่นอน มีการเปลี่ยนแปลงแน่นอนพี่น้อง ไปเบิ่งเกษตรกรแถวชุมชนบ้านพ่อใหญ่กานต์ รวมไปถึงพ่อลุงพ่อใหญ่กานต์ เมื่อวานนี่เกี่ยวฮอดกลางคืนเด้พี่น้อง ตอนนี้นี่ฝนบ่ตกเนาะ ถือว่าช่วงจังหวะ อาศัยช่วงจังหวะเวลาที่ช่วงนี้ล่ะ เก็บเกี่ยวเลย เมื่อวานนี่แดดเบิดมื้อเนาะ ก็ย้านอยู่ตอนบ่ายมา ตอน 3 โมง 4 โมงแลงมา มันครึ้มมา ครึ้มมาเด้ ครึ้มมา ครึ้มมา ผู้ที่ปลูก ผู้ที่ตากข้าวก็ฟ้าวเก็บ ฟ้าวเมี้ยนกันบัดนี้ หาถุง หาผ้า นี่ ไปคลุมข้าวกันลึมๆๆ เลยเมื่อวานนี่ โอ้ เป็นตาหลูโตนพี่น้องเกษตรกรชาวนานำกันน่ะ พี่น้องเนาะครับเนาะ เห็นแล้วเป็นตาหลูโตนน่ะนะ ตอนนี้นี่นาพ่อลุงเมื่อคืน เก็บเกี่ยวเมื่อคืนฮอด 3 ทุ่มเด้ เก็บเกี่ยวเมื่อคืนเนาะครับเนาะ ฮอด 2-3 ทุ่มเมื่อคืนเนี่ยถึงจะแล้ว แต่ว่าตอนกลางคืนมาหมอกลงเด้ มีน้ำหมอกเด้ พ่อใหญ่กานต์เอารถกระบะปิกอัพไปตรงให้พ่อลุงเพิ่น เอ้า หน้าพอตรงเรียบร้อยแล้ว อุ้มสุดท้ายพอดี จะเอาขับรถไปเก็บไว้ เอาเข้าฮ่ม ว่ามื้ออื่นเพิ่นจะเอาไปตาก ปรากฏว่าบ่เห็นทางเลยอะ ต้องไปไล่เช็ดกระจกซะก่อน โอ้ เปียกเบิดบัดนี้ เป็นขี้ฝ้าเบิดบัดนี้ ที่ไหนได้ ตอนที่เฮานั่งยืนเว้ากัน นั่งเว้ากัน มันบ่ฮู้เด้ มันบ่ฮู้เลยว่ามีน้ำค้างนั่น แต่พอไปเบิ่งกระจกรถ โอ้ น้ำค้างลงหลายพี่น้อง เปียกเบิด พอเกี่ยวแล้ว โชเฟอร์รถเกี่ยวเพิ่นก็บอกว่า โอ้ น้ำค้างหลายเดี๋ยวเหนียว ว่าซั่น มันติดคอ มันติดคอ คอมันติด ว่าซั่น เพิ่นว่า เอ้า ก็บ่เป็นหยังดอกเนาะพี่น้องเนาะ ก็ถือว่าผ่านพ้นไปได้ด้วยดีคือกัน ผ่านพ้นไปได้ด้วยดีคือกัน มาเบิ่งราคาข้าวที่ทางโรงสีใหญ่เพิ่นติดป้ายไว้ ว่าเพิ่นเปิดรับซื้อเท่าใด มื้อนี้ละเนาะครับเนาะ เอามาเบิ่งอัปเดตราคาข้าวติดหน้าโรงสีนาไร่ใหญ่ ก็คือโรงสีฝ้ายไทยวัฒนา หรือว่าโรงสีประจำอำนาจเจริญที่ใหญ่ที่สุดนั่นแหละพี่น้อง ตันละ แสนละ 1,400 บาท นี่เห็นบ่ แสนละ 1,400 บาท ตกกิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาท อันนี้เมื่อวานนี้เด้ อันนี้ที่มันติดไว้เมื่อวานเนาะครับเนาะ แต่ว่าโรงสีปิด คาดว่ามื้อนี้ถ้าเพิ่นบ่เอาป้ายออกก็ยังจะราคา 1,400 อยู่ แต่ว่าทั้งนี้ทั้งนั้น มื้อนี้เป็นมื้อเปิดโรงสีเนาะ ก็ต้องรอเบิ่งว่าเพิ่นจะเปลี่ยนราคาบ่ ป้ายข้าวสดนี่พี่น้อง ป้ายข้าวสดนี่ มันอันนี้เด้พี่น้อง ตัวเลข 1 ตัวเลข 4 เนี่ย 1,400 นะ 1,400 บาทนั่น มันเปลี่ยนได้เบิดเด้พี่น้อง เลข 1 เลข 4 เลข 0 เลข 0 นั่น เพิ่นสามารถเอาออกแล้วก็เปลี่ยนเป็นตัวอื่นก็ได้ เลข 2 เลข 3 เลข 4 ได้เบิดเด้นั่น เพิ่นเอาไปแขวน แขวน แขวนไว้แต่ละเลขเนาะครับเนาะ เพื่อที่จะเปลี่ยนราคาข้าวได้ง่าย ถ้าหากว่าเพิ่นเพิ่มเข้ามา หรือว่าเพิ่นจะลดลงนี่ เพิ่นก็เอาเลขตัวอื่นมาเปลี่ยนมาลดแค่นั้น มันง่ายเด้ แต่ว่าโตใหญ่อยู่ นี่โตใหญ่อยู่พี่น้อง นี่ ก็ที่ผ่านมานี่ เมื่อวันศุกร์เสาร์ที่ผ่านมาเพิ่นซื้ออยู่แสนละ 1,400 ในส่วนของโรงสีใหญ่ แต่ว่าถ้าเบิ่งแนวโน้มแล้ว ตั้งแต่ปลายสัปดาห์ที่ผ่านมาเนาะ ก็คือตั้งแต่วันพฤหัส วันศุกร์ วันเสาร์ที่ผ่านมานี่ รู้สึกว่าราคาข้าวมันขยับขึ้น อยากขยับขึ้น บ่รู้สึกละ เห็นชัดๆเลยนะครับเนาะ จาก 1,300 เป็น 1,350 เป็น 1,320 1,030 นี่ ขึ้นมาเป็น 1,380 นะ ขึ้นมาเป็น 1,400 มื้อวันเสาร์ ขึ้นมาเป็น ตั้งแต่วันศุกร์วันเสาร์ ขึ้นมาเป็น 1,400 นี่ แนวโน้มมันก็แสดงว่าราคามันจะดีต่อไปอยู่ พ่อใหญ่การว่า ที่นี่ FC พ่อใหญ่การมันก็ถามว่า ถ้าข้าวเจ้าดอกมะลิ 105 ล่ะพ่อใหญ่การ ว่าซั่น ราคาจักบาทตอนนี้ อันนี้เป็นราคาข้าวสด บ่ว่าจะเป็นข้าว กข 6 บ่แม่น บ่แม่น กข 6 เป็นข้าวเหนียวเนาะ บ่ว่าจะเป็นข้าว กข 15 หรือว่าข้าวดอกมะลิ 105 ราคาเดียวกันพี่น้อง ราคาเดียวกันเลยเนาะครับเนาะ แต่ว่าข้าว กข 15 มันเป็นข้าวเจ้าเบา มันเป็นข้าวเบา เพราะฉะนั้นเกษตรกรส่วนมากนะจะบ่ตาก จะเก็บเกี่ยวแล้วขายสดเลย เพิ่นเอิ้นว่าข้าวเบาเนาะครับเนาะ ข้าว กข 15 แล้วดอกมะลิ 105 หรือว่าข้าวหอมมะลิเฮานี่ 105 นี่ น้ำหนักมันดีเด้ น้ำหนักมันดี เวลามันแห้งมันก็หนักดี ไปขายดิบก็หนัก ไปขายสดก็หนัก ไปขายดิบ ไปขายข้าวแห้งก็หนัก เวลาเฮาตากไว้นั่น น้ำหนักมันบ่ค่อยแตกต่างกันหลาย ถ้าเฮาตากสัก 2 ตันนี่ มันก็จะเหลือประมาณสักตัน 8 จังซี่นี่นะ หายไป 200 โลจังซี่นี่ ประมาณนี้เนาะครับเนาะ ประมาณนี้ เกษตรกรเลยนิยมส่วนหนึ่งที่จะตากข้าวเพื่อที่จะชะลอการขายข้าวให้มันได้ราคา ราคามันได้แสนละ 2,000 จังซี่นี่ ตันละ 16,000 17,000 จังซี่นี่ เขาถึงจะเอาออกขายกันเนาะครับเนาะ แล้วก็อีกอย่างหนึ่งตอนนี้โครงการรัฐบาลมาให้ชะลอการขายข้าว วัดเล้าวัดยุง วัดเล้าวัดฉาง เก็บไว้ในยุงฉางเจ้าของนี่ ได้ตันละ 1,500 ค่ารักษาข้าว คือชะลอการขายข้าวเนาะครับเนาะ ขายข้าวกับ ธ.ก.ส. ธ.ก.ส. โอนเงินมาให้เลยนะ ประกันอยู่ที่ 13,000 แน่ๆ แต่ว่าถ้าเกษตรกรขายข้างนอกมันตันละ 15,000 จังซี่นี่ ถ้าเอาไปขายก็เอาเงิน 13,000 นี่ไปคืนเพิ่น เอาก็ได้ส่วนต่างอีก 2,000 เนาะครับเนาะ เอาก็ได้ส่วนต่างอีก 2,000 เอา ก็ถือว่าเป็นโครงการดีๆเนาะ เป็นโครงการดีๆ เป็นโครงการดีๆ อันนี้ในส่วนของป้ายตลาด ป้าย เพิ่นเอิ้นว่าป้ายหยัง ป้ายราคาโรงสีนะครับเนาะ โรงสีประจำจังหวัดพ่อใหญ่การ ก็คือโรงสีใหญ่นี่ล่ะ ส่วนมากเกษตรกรชาวนาเฮาขายข้าวแห้งก็จะไปนี่เบิดพี่น้อง ส่วนมากเด้ ส่วนมาก เพราะว่าราคาเพิ่นให้ความเป็นธรรมดี ราคาดีอยู่พี่น้อง ราคาดีอยู่เนาะครับเนาะ เจ้เพิ่นก็ให้ราคาดีอยู่ แล้วก็ให้ความเป็นธรรมกับพี่น้องเกษตรกรชาวนาเฮาอยู่ บ่ค่อยเรื่องมากเลยนะ บ่ค่อยเรื่องมากเนาะ ไปโรงสีหม่องอื่นนี่ โรงสีใหญ่หม่องอื่นนี่ บางเทื่อบางทีนี่ โอ้ย พ่อใหญ่การโดนมาปีกายนะ เพิ่นหักความชื้นบัดนี้ บ่แม่นปีกาย ปีก่อนพุ้นน่ะ ข้าวเฮา ข้าวแห้งนี่ เพิ่นว่าหักสิ่งเจือปนก่อความชื้น ข้าวเฮาประมาณตันหนึ่งนี่ เพิ่นจะหักไป 200 โลว่าซั่น เพิ่นว่า เหลือบ่ฮอดตันเด้อบัดนี้นะ ว่า โอ้ย หลาบเลย หลาบเลยพี่น้องเอ้ย หลาบเลย บ่เอาอีกเลย บ่เอาอีกเลย บ่เอาอีกเลยเนาะครับเนาะ เพิ่นบ่ค่อยง้อเท่าใดเด้ ไผจะไปขายข้าวให้เพิ่นหรือบ่ไปขาย เพิ่นบ่ค่อยง้อเด้พี่น้อง โอ้ เซา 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 พ่อใหญ่กานต์ว่า จำไว้เลยเนี่ย โรงสีนี่เนาะครับเนาะ แล้วก็ปากต่อปากก็เว้ากันต่อไป อีหลี หักความชื้นเฮาแล้วยังบ่พอ หักสิ่งเจือปนอีก ข้าวแห้งเด้ โอ้ แทนที่จะบอกว่า คุณซื้อเท่าใดก็ซื้อเท่านั้น ราคาซื้อเพิ่นก็ต่ำอยู่แล้วนั่นนะ แต่ว่าพ่อใหญ่กานต์ดันเอาข้าวไปขายวันเสาร์หรือวันอาทิตย์นี่แหละ เพิ่นเปิดบัดนี้ เพิ่นเปิดรับซื้อบัดนี้ ช่วงนั้นข้าวแห้งมันหลายเนาะ เพิ่นเปิดรับซื้อบัดนี้ จะไปหม่องอื่นก็บ่ได้บัดนี้ ก็เลยจำเป็นต้องขายบัดนี้ โอ้ ขาดทุนย่อยยับเลย เสียดายพี่น้องเอ้ย เสียดายเลยแบบนี้เนาะครับเนาะ โอ้ เสียลูก นี่แหละ เพราะฉะนั้นแล้วในการขายพี่น้อง ในการขายข้าวนี่ พยายามหนึ่ง เช็คโรงสี เช็คร้านข้าวว่าราคามันจักบาท ตอนนี้เปิดรับซื้อจักบาท อย่างที่สองนี่ ถามเพิ่นต่อว่าเพิ่นตรวจความชื้น วัดความชื้น วัดสิ่งเจือปน หักสิ่งเจือปนบ่ หม่องไหนว่าเพิ่นหัก เพิ่นหัก หักอยู่ค่ะ หักอยู่จ้า หักอยู่ครับ จั่งซี้นี่ โอ้ย เฮาก็ไปหม่องที่เพิ่นบ่หักเฮาพุ้นล่ะเนาะครับเนาะ แต่ว่ามันมีร้านข้าว ร้านข้าว ณ ปัจจุบันนี้นี่ ตอนนี้นี่ ช่วงข้าวขายสดนี่ เอาไปขึ้นตราชั่งอย่างเดียวเด้ ราคานี้เนาะครับเนาะ ราคานี้คือบ่หักความชื้น บ่หักสิ่งเจือปนเด้พี่น้อง ก็คือเอาข้าวไปงามบ่งามบ่ฮู้ เอาข้าวไปโลด เอาข้าวไปแล้วขึ้นตราชั่งเลย ขึ้นตราชั่งปุ๊บก็ไปโรงข้าว บ่ได้เบิ่งดอก ข้าวเขียว ข้าวดำ ข้าวหยัง ติดบ่ฮ้ายบ่ดีนี่ ติดเล็กๆ น้อยๆ นี่ บ่เป็นหยังเด้พี่น้อง เอาข้าวลงเบิดก็ขึ้นไปตราชั่งราคาเดียวกัน แต่ว่าข้าวอีกเจ้าหนึ่งงามบัดนี้ มีน้ำหนักดี ข้าวงามเม็ดทองเลย เหลืองอร่ามเลย เอาไปชั่ง ชั่งเรียบร้อยก็เอาไปเท เทเรียบร้อยก็เอารถเป่ามาชั่งคืน ราคาเดียวกัน อันนี้เนาะครับเนาะ อันนี้ราคาเดียวกัน แต่ว่าอันนี้ร้านข้าวเนี่ย เว้าถึงร้านรับซื้อข้าวร้านน้อยเนาะครับเนาะ แต่ถ้าหากว่าคุณไปขายโรงสี เฮาไปขายโรงสี วัดเด้พี่น้อง แตกต่างกันเลยเด้ เอาข้าวเฮาไปสีเบิ่งเด้ เบิ่งข้าวเฮาเม็ดดำเม็ดแดง ข้าวหักบ่ มีความชื้นหลายบ่ แล้วมีสิ่งเจือปนหลายบ่ ข้าวปน ข้าวเหนียว ข้าวเจ้าปนกันบ่ ฮะ วัดเบิดเด้อ โรงสีใหญ่นะครับเนาะ อันนี้ละที่เกษตรกรจะโดนหักนะ บางเทื่อบางทีฮอดบ่ซื้อพุ้นเด้ ฮอดบ่ซื้อเด้ เพราะฉะนั้นก็คิดดีๆ เนาะครับเนาะ ถ้าเฮาจะขายข้าวสดหรือขายข้าวแห้งก็คิดเอาเองเนาะครับเนาะ คิดเอา ตัดสินใจเอาเอง เพราะข้าวเฮาเนาะครับเนาะ เฮาขายแล้วก็เบิดเลยเด้พี่น้อง เบิดเลยนะครับเนาะ บ่เหลือเลย สรุปมื้อนี้นะครับเนาะ ในส่วนของตอนเช้าที่พ่อใหญ่กานต์ลงให้เป็นราคาเก่าของเมื่อวาน ตอนแลงตอนค่ำเลย ก็คือราคาอยู่ที่แสนละ 1,410 บาท อัปเดตตอนแลงเลยเนาะพี่น้องเนาะ 1,410 บาท ตกกิโลละ 11 บาท 75 สตางค์ หรือว่าตันละ 11,750 บาท ราคานี้คือราคาล่าสุดของเมื่อวานเนาะครับเนาะ ตอนค่ำเลย แต่ว่าสำหรับมื้อนี้ราคาข้าวนี่น่าจะเปลี่ยนแน่นอนละ เพราะมันเป็นวันจันทร์ และก็โรงสีใหญ่ก็เปิด ร้านข้าวน้อยที่เพิ่นปิดเมื่อวานก็เปิด บัดนี้เปิดหลายหม่องเนาะครับเนาะ ในการรับซื้อข้าว เพราะพายุก็ออกไปแล้ว มื้อนี้ถ้ามันแดดอีก โอ้ย ฮ้อน อย่าว่าข้าวเจ้าดอเด้อพี่น้อง ข้าวเจ้าใหญ่นี่น้ำบกมาเขาก็นำเลยแล้วเนาะครับเนาะ นำเลยแล้ว เกี่ยวเบิดพี่น้อง เกี่ยวเบิดเนาะครับเนาะ อย่าเอาไว้ เกี่ยวเบิดคือกันนั่นล่ะ แต่ว่าจะขายสดหรือว่าจะเอาไปตากก็ขึ้นอยู่กับการตัดสินใจของเจ้าของนาเพิ่นหั่นล่ะเนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่กับเรื่องราคาข้าวพี่น้อง เดี๋ยวสวยๆ มา เดี๋ยวจะอัปเดตให้ใหม่ในเรื่องของราคาข้าวว่ามื้อนี้เปลี่ยนป้ายบ่ เปลี่ยนตัวเลขบ่เนาะครับเนาะ เฮาจะได้เอาไปเปรียบเทียบกับพื้นที่หรือว่าชุมชนเฮาว่าราคาข้าวไปเท่าใดแล้ว อันนี้ข้าวนาปีเนาะครับเนาะ ข้าวหอมมะลิ ตระกูลข้าวหอมมะลิ ข้าวพรีเมียม ข้าว กข 15 แล้วก็ข้าวดอกมะลิ 105 เด้อพี่น้องเด้อ ในส่วนของข้าวแห้งก็อย่างที่พ่อใหญ่กานต์แจ้งไปเนาะครับเนาะ ตอนนี้ราคาข้าวแห้งก็แสนละ 1,700 1,800 นี่ประมาณนี้ ส่วนมากก็เป็น 1,700 นี่แหละ ข้าวแห้งเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ